안녕하세요. 지연이의 영어 파닉스에 온걸 환영합니다. 먼저 새로운 영어 단어 8개를 외워볼게요. blue, yellow, pink, brown, white, red, green, black. blue, yellow, pink, brown, white, red, green, black. blue, yellow, pink, brown, white, red, green, black. 오늘 영어의 핵심은 전국의 적금은 이와 양승 영국의 적금은 우입니다. 영어 파닉스 공부에서 제일 중요한 것은 모성음과 유성음을 잘 아는 것입니다. 그 다음으로 전국의와 영국의 무게중심을 잘 알아야 돼요. 국외는 입구 덕객의 입첨장이라는 뜻입니다. 입첨장은 이빨과 가까울수록 딱딱한데 딱딱한 정자를 써서 전국이라고 합니다. 입첨장은 목구멍과 가까울수록 말랑말랑한데 연약한 연자를 써서 영국이라고 합니다. 외국어의 대부분은 전국어에서 나는 소리, 영국어에서 나는 소리를 구분합니다. 하지만 한국어에서는 다 이음으로 인지합니다. 그래서 전국어, 영국의 소리를 잘 구분 못해요. 소리가 전국어에 적금하며 압축하듯이 만들어지는 소리가 전국어 적금입니다. 이어, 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 이엘로. 발성의 무게중심이 영국에 있으면 영국의 적금입니다. 우, 화이트. W는 저번에 공부했으니 저번 시간에 내용을 참조해주세요. 오늘은 영국의 적금을 이어를 연습하겠습니다. yellow, yes, yesterday, ear. Yummy, your, yogurt, yacht. 영국의 적금음은 입소리 음질여서 쉽게 알 수 있는데 전국의 적금음은 공기 압축 외에는 뭔가의 차이성을 알 수 없어요. 그래서 가장 섬세한 소리예요. 이것을 반모음이라고 합니다. 오늘은 영어로 색깔을 배웠으니 넌 무슨 색깔을 좋아하니? 나를 표현을 연습할게요. A color do you like? I like blue. A color do you like? I like yellow. A color do you like? I like pink. A color do you like? I like brown. A color do you like? I like white. A color do you like? I like red. A color do you like? I like green. A color do you like? I like black. 영어로 말할 때 리듬감이 있어야 돼요. 노래 부르듯 연습하면 재밌어요. 오늘 공부는 여기에서 마치도록 하겠습니다. 지연이와 함께하는 행복한 영어 파닉스 많이 사랑해주세요. 구독과 좋아요, 알림 설정까지 꾹꾹 눌러주세요.